कृष्ण। ओम नमो भगवते वासुदेवाय। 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 ओम नमो भगवते भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवता सेवया। नष्टप्रायेष्वभद्रेषु भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము అయినటువంటి ఆ ధ్రువుడు గృహమునకు తిరిగి వచ్చుట అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మనము దీని యొక్క ముగింపుగా చివరి 2 శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయము 66వ శ్లోకము. హరే కృష్ణ. Sorry, please repeat. వీక్షోఢవయసం తం వయసం తం చ. హరే కృష్ణ. వీక్షోఢవయసం తం చ. వయసం చ. వీక్షోఢవయసం తం చ. వీక్షోఢవయసం తం చ. వీక్షోఢవయసం తం చ. వీక్షోఢవయసం తం చ. ప్రకృతీనాం చ సమ్మతం. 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 అనురక్త ప్రజం రాజా. అనురక్త ప్రజం రాజా. అనురక్త ప్రజం రాజా. అనురక్త ప్రజం రాజా. అనురక్త
ప్రజం రాజా అనురక్తప్రజం రాజా ధ్రువం చక్రే భువ ప్రతిం ధ్రువం చక్రే భువపతిం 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 వీక్షోడవయసం తం చ ప్రకృతీనాం చ సమ్మతం వీక్షోడవయసం తం ప్రకృతీనాం సమ్మతం వీక్షోడవయసం తం చ ప్రకృతీనాం చ సమ్మతం వీక్షోడవయసం తం ప్రకృతీనాం చ సమ్మతం అనురక్త ప్రజం రాజా ధ్రువం చక్రే భువపతిం అనురక్తప్రజం రాజా చక్రే భువప్రతిం అనురక్త ప్రజం రాజా ధ్రువం చక్రే భువపతిం అనురక్తప్రజం రాజా ధ్రువం చక్రే భువపతిం హరే కృష్ణ వీక్షోడవయసం తం చ ప్రకృతీనాం చ సమ్మతం అనురక్త ప్రజం రాజా ధ్రువం చక్రే భువపతిం ప్రజం చక్రే భువపతిం హరే కృష్ణ సరళాదేవి మాతాజీ చంద్రావతి మాతాజీ హరే కృష్ణ ప్రభుజీ వీక్ష్యోఢవయసం తం చ ప్రకృతీనాం చ సమ్మతం అనురక్త ప్రజం రాజా ధ్రువం చక్రే భువః పతిం కృష్ణ ప్రభుజీ హరే కృష్ణ ప్రభుజీ వీక్ష్యోఢవయసం తం చ ప్రకృతీనాం చ సమ్మతం అనురక్త ప్రజం రాజా ధ్రువం చక్రే భువః పతిం విశాలవతి మాతాజీ శ్రీరామ్ గిరిజా మాతాజీ హరే కృష్ణ ప్రభుజీ వీక్షోడవయసం తం చ ప్రకృతీనాం చ సమ్మతం అనురక్త ప్రజం రాజా ధ్రువం చక్రే భువః పతిం హరే కృష్ణ ప్రభుజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు వీక్ష్యోఢవయసం తం చ ప్రకృతీనాం చ సమ్మతం అనురక్త ప్రజం రాజా ధ్రువం చక్రే భువపతిం హరే హరే కృష్ణ కృష్ణ హరే కృష్ణ ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు భావం భాష్యం చూద్దాం హరే కృష్ణ వీక్ష్య గాంచిన పిమ్మట ఊడ వయసం యుక్త వయస్కుడు తం ధ్రువుడు చ మరియు ప్రకృతీనాం మంత్రులచే చ కూడా సమ్మతం సమ్మతించిరి అనురక్త అనురక్తుడు ప్రజం ప్రజలచే రాజా రాజు ధ్రువం ధ్రువుని చక్రే చేసెను భువః భూమండలనముకు పతిం రాజును ఓకే హరే కృష్ణ సో భావము బై
శ్రీల ప్రభుపాదుల వారు ప్లీజ్ రిపీట్. రాజ్యభారమును స్వీకరించుటకు ధ్రువుడు యుక్త వయస్కుడైనాడనియు మంత్రులు సమ్మతించి ఉన్నారనియు పౌరులు కూడా అతని ఎడ అనురక్తులై ఉన్నారనియు విచారణతో గాంచిన పిమ్మట ఉత్తానపాద మహారాజు అతనిని భూమండలమునకు చక్రవర్తిగా చేసెను. భాష్యము మాధవి నీలప్ మాతాజీ ఫస్ట్ పేర చదవండి. హరే కృష్ణ ప్రభు. భాష్యంపై శ్రీల ప్రభుపాద వారికి పూర్వము రాచరిక ప్రభుత్వము నిరంకుశముగా ఉండేదని తప్పుగా భావింపబడినను ఈ శ్లోకమునందు కావింపబడిన వర్ణనను బట్టి గోచరించినదేమనగా ఉత్తానపాద మహారాజు రాజర్షియే కాక తన కుమారుని సమస్త భూమండలమునకు రాజుగా చేయుటకు ముందు అతడు తన మంత్రులను సంప్రదించెను, ప్రజాభిప్రాయమును గమనించెను. అంతే కాక తాను స్వయముగా ధ్రువుని శీలమును పరీక్షించెను. ఆ తరువాతే అతడు ధ్రువునికి రాజ్యభారమును అప్పచెప్పెను. హరే కృష్ణ ప్రభు. హరే కృష్ణ. శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధ్రువుని వంటి పరమ వైష్ణవుడు సమస్త ప్రపంచమునకు రాజ్యాధినేత అయినప్పుడు లోకమంతా ఆనందించినో వర్ణించుటకు ఊహించుటకు వీలు కాదు. ఇప్పుడైనను జనులందరూ కృష్ణ భక్తి భావనాయుతులైనచో నేటి ప్రజాతంత్ర రాజ్యము స్వర్గమే కాగలదు. జనులందరూ భక్తి యోగ పరాయణులైనప్పుడు ధ్రువుని కోవకు చెందిన వ్యక్తులకే ఓట్లు వేసి ఎన్నుకొందురు. ఇక ధ్రువుని వంటి వైష్ణవుడే ప్రభుత్వాధినేత పదవిని చేపట్టినచో పిశాచ ప్రభుత్వపు సమస్యలన్నీను తొలగిపోగలవు. నేటి కాలమున యువత పరమోత్సాహమును కలది అయి ప్రపంచమునందరి పలు భాగములలో రాజ్యాధికారమును సంపాదించుటకు యత్నించుచున్నది. కానీ జనులు ధ్రువుని వలె కృష్ణ భక్తి భావనాయుతులు కానిదే ప్రభుత్వంలో చెప్పుకోతగ్గ మార్పులు ఉండబోవు. ఏలైనా ఏదో విధంగా పదవిని సంపాదించవల్లని అత్యాశ పడేవారు జన సంక్షేమమును గూర్చి ఆలోచింపజాలరు. తమ పరువు పదవి ధనలాభమునందే వారు తలమునకలై ఉందురు. పౌరుల సంక్షేమమును గూర్చి ఆలోచించుటకు వారికి సమయమే ఉండదు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 9వ అధ్యాయంలోని 67వ శ్లోకము. హరే కృష్ణ. ఆత్మానం చ ప్రవయసం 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 ఆకలయ్య విషాంపతిః ఆకలయ్య విషాంపతిః ఆకలయ్య విషాంపతిః ఆకలయ్య విషాంపతిః వనం విరక్త
ప్రాతిష్టద్ వనం విరక్త ప్రాతిష్టత్ వనం విరక్త ప్రాతిష్టద్ వనం ప్రాతిష్టత్ వనం విరక్త ప్రాతిష్టద్ వనం విరక్త విమృశనాత్మనో గతిం విమృశన్నాత్మనో గతిం విమృశన్నాత్మనో గతిం గతిం విమృశన్నాత్మనో గతిం ఆత్మానం చ ప్రవయ సమకాలయ్య విశాంపతిః ఆత్మానం చ ప్రవయ సమాకలయ్య విశాంపతిః ఆత్మానం చ ప్రవయ సకాలం అయ్య విశాంపతిః ఆత్మానం ప్రవయ మహాకాలయ్య విశాంపతిః వనం విరక్త ప్రాతిష్టద్ విమృశన్నాత్మనో గతిం వనం విరక్త ప్రాతిష్టద్ విమృశన్నాత్మనో గతిం ఆత్మానం చ ప్రవయ సమాకలయ్య విశాంపతిః వనం విరక్త ప్రాతిష్టద్ విమృశన్నాత్మనో గతిం ఆత్మానం చ సమాకలయ్య విశాంపతిః విరక్త విమృశన్నాత్మనో గతిం. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామ్. ఆత్మానాం చ ప్రవయ సమాకలయ్య విశాంపతిః వనం విరక్తః ప్రతిష్టాద్ విమృశన్నాత్మనో గతిం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ గురూజీ. ఆత్మానంచ ప్రవయస్ ఆత్మ ప్రవయం ఆత్మానంచ ప్రవయస్ అమాకలయ్య విశాంపతిః వనం విరక్త ప్రతిష్టాద్వి విమృశనాత్మనో గతిం. శ్రీలత మాతాజీ, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. ఆత్మానం చ ప్రవయసం ఆకలయ్య విశాంపతిః వనం విరక్తః ప్రాతిష్ఠత్ విమృశన్నాత్మనో గతిం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఆత్మానం చ ప్రవయనం ఆకల్య విశాంపతిః వనం విరక్తః ప్రతిష్ఠత్ విమృశాన్ ఆత్మానో గతిం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. చాముండేశ్వరి మాతాజీ, భక్తవత్సల మురారిదాసు ప్రభు. హరే కృష్ణ ప్రభు, ప్రణామం. ఆత్మానంచ ప్రవయసం ఆకలయ్య విశాంపతిః వనం విరక్తః ప్రాతిష్ఠత్ విమృశన్నాత్మనో గతిం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఆత్మానంచ ప్రవయసం ఆకలయ విశాంపతిః వనం విరక్త ప్రాతిష్ఠత్ విమృశనాత్మనో గతిం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. వెంకట నరసింహదాసు ప్రభు. హరే కృష్ణ ప్రభుజీ.
ఆత్మానం చ ప్రవయసమాం ఆకలయ్య విశాంపతి వనం విరక్త ప్రతిష్టాత్ విమృశనాత్మనో గతిం. హరే కృష్ణ ప్రభు. రామకృష్ణ శాస్త్రి ప్రభు, భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఆత్మానం చ ప్రవయ సమాకలయ్య విశాంపతి వనం విరక్త ప్రాతిష్ఠత్ విమృశన్నాత్మనో గతిం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. ఆత్మానం చ ప్రవయసం ఆకలయ్య విశాంపతి వనం విరక్త ప్రతిష్ఠాత్ విమృశన్నాత్మనో గతిం. హరే కృష్ణ. మంజుభాషిణి మాతాజీ, నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఆత్మానం చ ప్రవయసం ఆకలయ్య విశాంపతి వనం విరక్త ప్రతిష్ఠత్ విమృశన్ ఆత్మనో గతిం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ఆత్మానం చ ప్రవయసం మాకలయ్య విశాంపతి వనం విరక్త ప్రాతిష్ఠత్ విమృశన్నాత్మనో గతిం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. భారతీ మాతాజీ, బృందా మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. ఆత్మానం చ ప్రవయసం అకలయ్య విశాంపతి వనం విరక్త ప్రాతిష్ఠ విమృశన్నాత్మనో గతిం. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఆత్మానం చ ప్రవయసం ఆకలయ్య విశాంపతి వనం విరక్త ప్రాతిష్ఠత్ విమృశన్నాత్మనో గతిం. హరే కృష్ణ. హరే కృష్ణ. యశోద మాతాజీ, నళిని మోహన్ మాత. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ఆత్మానం చ ప్రవయాసం ఆకలయ్య విశాంపతి వనం విరక్త ప్రతిష్ఠాద్ విమృశాన్మాత్మనో గతిం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ప్రభుజీ ప్రణామాలు. ఆత్మానం చ ప్రవయసం ఆకలయ్య విశాంపతి వనం విరక్త ప్రాతిష్ఠత్ విమృశన్నాత్మనో గతిం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. ఆత్మానం చ ప్రవయసం ఆకలయ్య విశాంపతి వనం విరక్త ప్రాతిష్ఠత్ విమృశన్నాత్మనో గతిం. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. ఆత్మానం తనను గూర్చి, చ కూడా, ప్రవయసం వృద్ధావస్థ, ఆకలయ్య గమనించి, విశాంపతి ఉత్తానపాద మహారాజు, వనమునకు విరక్తుడై ప్రాతిష్ఠత్ వెడలను, విమృశన్ యోచించి, ఆత్మనః ఆత్మ యొక్క గతిం ఉద్దారమును. కృష్ణ. భావముపై శ్రీల ప్రభుపాదులు ఉంటుంది. తన వృద్ధావస్థను గమనించిన పాదుడు ఆత్మోద్ధారణమును గూర్చి యోచించి లౌకిక కర్మల నుండి విరక్తుడై
వనమునకు వనమునకు వెడలను. వెడలెను. హరే కృష్ణ. సూర్యప్రకాష్ రావు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. భాష్యంపై శీల ప్రభుపాదుల వారికి జై. రాజర్షి లక్షణం ఇదియే. ఉత్తానపాద మహారాజు పరమైశ్వర్యవంతుడు మరియు ప్రపంచ చక్రవర్తి. ఈ బంధములు నిక్కముగా మిగుల దృఢమైనవి. నేటి రాజకీయ నాయకులు ఉత్తానపాద మహారాజంతటి గొప్ప చక్రవర్తులు కాకపోయినను కొన్ని రోజుల పాటు ఏదో రాజకీయ బలము లభించినందున తమ పదవులకు ఎంతగా అంటుకుపోదురనగా క్రూరముగు మృత్యువు సంప్రాప్తినంత వరకు లేక ప్రతిపక్షం వారితో హత్య కావించబడనంత వరకు వాటిని వీడరు. భారతదేశమునందలి రాజకీయ నాయకులు మృత్యుపు పర్యంతము తమ పదవులను వీడకుండుట మన అనుభవము లోనిదే. ఉత్తానపాద మహారాజు నడవడిక నుండి విదితమగునట్లు పూర్వము ఆ రీతిగా ఉండేది కాదు. ధ్రువునికి సింహాసనమును వసగినంతనే అతడు ఇంటిని పురమును వీడెను. వృద్ధాప్యము వచ్చినంతట రాజులు రాజ్యమును వీడి తపస్సు ఆచరించుటకై వనమునకు వెడలిన సందర్భములు వేలాదిగా కలవు. తపస్సే మానవ జీవిత ముఖ్య కార్యము. ధ్రువుడు తన లేత వయస్సులో తపస్సు ఆచరించినట్లుగా అతని తండ్రియగు ఉత్తానపాదుడు వృద్ధాప్యమున వనములో తపస్సు ఆచరించను. కానీ నేటి కాలమున తపస్సు చేయుటకే గృహమును వీడి వనమున కేగుట సాధ్యపడని విషయము. కానీ అన్ని వయసుల వారు హరినామ కీర్తనోద్యమము అనగా కృష్ణ చైతన్యోద్యమం ఆశ్రయించి అవివాహక సంబంధము లేకుండుట, మత్తు పదార్థములు స్వీకరించుకుండుట, జోదమాడకుండుట, మాంసాహారమును తినకుండుట వంటి సరళమగు తపస్సు ఆచరించుచు నియమముగా హరే కృష్ణ మహామంత్రమును అనగా 16 సార్లు 108 పూసల త్రిపుడు జపించినంతచో ఈ భౌతిక జగత్తు నుండి ముక్తి నొందుట అతి సులభ కార్యము కాగలదు. శ్రీమద్ భాగవతం నందలి ధ్రువుడు గృహమునకు తిరిగి వచ్చుట అను చతుర్థస్కందములోని 9వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకాలు. అలాగే ఈ 4వ స్కందంలోని 9వ అధ్యాయమైనటువంటి ధ్రువుడు గృహమునకు తిరిగి వచ్చుట, తిరిగి రావడమే కాదు, అతడు రాజుగా కూడా చక్రవర్తిగా భూమండలానికి చక్రవర్తిగా అవడం కూడా ఈ అధ్యాయంలో చివరగా మనం చూస్తూ ఉన్నాం. సో ఈ క్రమంలో మనము అంతకుముందు అధ్యాయమైనటువంటి ధ్రువుడు గృహమును వీడి అరణ్యమునకు వేగడము, అక్కడ జరిగినటువంటి సందర్భాన్ని గురించి చూసాము. తన సవతి తల్లి అవమానపరిచినది, తన తండ్రి యొక్క ఆప్యాయతను తన తండ్రితో కలిసి ఉండేటువంటి అవకాశాన్ని ఇవ్వని కారణంగా, ఆమె పరుష వాక్కులతో మాట్లాడినటువంటి కారణంగా అతడు గృహాన్ని వీడి అరణ్యానికి వెళ్ళడము. ఆ సందర్భంలో అతనికి మరి గురువు, ఆధ్యాత్మిక ఆచార్యుడైనటువంటి మరి నారదుడు ఆయనకి తారసపడడము. సో నారదుని యొక్క ఉపదేశంతో ఆ భగవంతుని గురించి భక్తియుతమైనటువంటి తపస్సును చేయడము చేసి ఆ భక్తికి, అతని యొక్క భక్తికి భగవంతుడే సంతృప్తి చెంది ఆయనకు దర్శనం ఇవ్వడము, ఆయన యొక్క తలను స్పర్శించిన కారణంగా ఆయనకి మరి వేద సారస్వత జ్ఞానమంతా పొందడము. తదుపరి తిరిగి అతడు గృహానికి వస్తూ ఉన్నటువంటి సందర్భంలో మరి ఏ విధంగా ఆయనకి ఆహ్వానం జరిగింది, అవన్నీ కూడా అంశాలను మనము చూసినటువంటివి
ఇక్కడ ఈ శ్లోకాలలో ఇప్పటి వరకు కూడా. సో మైత్రేయుడు ఇక చివరిగా కన్క్లూడ్ చేస్తూ ఉన్నారు. సో ఆయన ఆ విధంగా గృహానికి తిరిగి వస్తూ ఉంటే మైత్రేయుడు చెప్తారు, ఓ విదురా, ఆ ప్రజానికం అందరూ కూడా ధ్రువుణ్ణి స్తుతిస్తూ ఉంటే ఉత్తానపాదుడు మిక్కిలి ఆనందాన్ని పొందాడు. తదుపరి ధ్రువుని మరియు అతని సోదరుణ్ణి ఒక గజేంద్రంపై అధిరోహింపచేసి పురమునికి తీసుకువెళ్ళారు. సో అలా చేయడం వల్ల రాజుని అక్కడ ఉన్న వాళ్ళంతా కూడా కీర్తించడము. తదుపరి మరి ఫల పుష్ప భరితమైనటువంటి కదలి వృక్షాలతో అలంకరింపబడి పోక మొక్కలు అచ్చటచ్చట ఉన్నటువంటి పెక్కు మకర తోరణాలు కూడా అమర్చబడి ఉన్నటువంటి పరిస్థితి. పలు రంగుల వస్త్రాలు, ముత్యాల హారాలు, పూలమాలలు, ఆ ముంగిళ్ళలో ముగ్గులు వేసినటువంటి రహదారులు, రాజకూడ్లన్నీ కూడా రచ్చబండలు శుభ్రంగా కావించబడి మంచి సుగంధాన్ని చేసి అక్షతలు, పేలాలు, పూలు, పండ్లు తదుపరి మంగళకరమైనటువంటివి ఆయనకి స్వాగతమైంది. ఆ తదుపరి ధ్రువుడు మరి మణి అంటే మహామణి ఖచ్చితమైనటువంటి కుడ్యాలు కలిగినటువంటి పితృభవనంలో ఆయన వసిస్తూ ఉన్నాడు. తండ్రి యొక్క అనురాగాన్ని ఆయన పొందుతూ ఉన్నాడు. ఆయన గృహంలో అంటే తండ్రి యొక్క ఆ భవనంలో స్వర్గంలో ఉన్నత లోకాలలో ఉండేటువంటి దేవతల మాదిరిగా అక్కడ వసిస్తూ ఉన్నాడు అని, అలాగే ఆయన వసిస్తూ ఉన్నటువంటి ఆ రాజ ప్రసాదం యొక్క వైభవాన్ని కూడా మనకి తెలియచేసినటువంటి అంశాలను మనము ఇప్పటి వరకు చూసాం. ఎందుకంటే ఆ రాజ ప్రసాదము మరకత మణిఖచితమై చల్వరాతి కుడ్యాల చేత నిర్మితమై దేదీప్యమానమైనటువంటి మణిమయమైనటువంటి దీపములను హస్తాలతో ధరించి ఉన్నటువంటి సుందర స్త్రీగణాలు కుడ్యం గోడలపై ఉన్నటువంటి పరిస్థితులు, అలాగే ఆ రాజ మందిరానికి చుట్టూ ఉన్నటువంటి ఆ ఉద్యానవనాలలో ఉన్నటువంటి ఆహ్లాదకరమైనటువంటి వాతావరణం. ఎందుకంటే ఆ రాజమహాలు ఉద్యానవనాలతో పరివృతమై ఉన్నది. ఆ ఉద్యానవనాలు దేవతాలోకాల నుండి తెచ్చినటువంటి పెక్కు వృక్షాలతో ఉండగా ఆ వృక్షాలపైన పక్షుల జంటలు తీయగా పాడుతూ ఉండగా వినసొంపు జంకారం చేస్తూ ఉన్నటువంటి తుమ్మెదలు ఉన్నటువంటి పరిస్థితి. ఇంకా ఆ వైడూర్య మణి ఖచ్చితమైనటువంటి సోపానాలను కలిగినటువంటి ఆ సరస్సులు, అందులో అనేక రకాలైనటువంటి పద్మాలు, ఉత్పలాలు, హంసలు, కారండవంలో చక్రవాకాలు, కొంగలు వంటి ఉన్నతమైనటువంటి పక్షులు అక్కడ ఉన్నవేని, అలాగే ఆ విధంగా జీవిస్తూ ఉన్నటువంటి క్రమంలో ఆ రాజర్షి అయినటువంటి ఉత్తానపాదుడు ధ్రువుడి గురించినటువంటి అతడు అరణ్యంలో చేసినటువంటి మరి మహా అద్భుతమైనటువంటి కర్మలను విన్నాడు. అలాగే ఇప్పుడు తనతో పాటు జీవిస్తూ ఉన్నటువంటి ఈ సందర్భంలో అతని గురించి అతడు తెలుసుకున్నాడు. ఆయన ప్రభావం ఎంతగా ఉందో, ఎంతటి గనుడో స్వయంగా తెలుసుకొని సంతృష్టుడైనటువంటి ఆ ఉత్తానపాదుడు, ఎందుకంటే ధ్రువుడు జరిపినటువంటి కార్యాలు అంతటి ఆశ్చర్యకరమైనటువంటివి కనుక మరి ఉత్తానపాదుడు ఇక ఇవాళ చెప్తూ ఉన్నట్లుగా ఈ శ్లోకాలలో కన్క్లూజన్ చేస్తూ ఉన్నారు ఇక్కడ. వీక్షోడవయసం తం చ ప్రకృతీనాం చ సమ్మతం అనురక్త ప్రజం రాజా ధ్రువం చక్రే భువపతిం. సో ఆ విధంగా ఆయన యొక్క స్థితిని, ఆయన యొక్క సామర్థ్యాన్ని తెలుసుకున్నటువంటి ఆ ఉత్తానపాదుడు ఇక ధ్రువుడు రాజ్యభారమును స్వీకరించుటకు యుక్త వయస్కుడు అయినాడు అని భావించి, అందుకే వీక్షోడ వయసం తం చ, వీక్షోడ వయసు అంటే
ఇప్పుడు ఉత్తానపాదుడు యొక్క ఆలోచన ఎలా ఉంది అంటే, ధ్రువుడు యుక్త వయస్కుడయ్యాడు, ఈ రాజ్యాన్ని పరిపాలించేటువంటి సమర్థత, తెలివి, జ్ఞానము అన్ని అతనికి వచ్చేసేవి అని భావించి, అంటే రాజ్యభారాన్ని స్వీకరించడానికి ధ్రువుడు సరైనటువంటి వాడుగా ఉన్నాడు అని భావించి, అలాగే మరి మంత్రులు అక్కడ ఉన్నటువంటి తన పరిపాలనలో ఉన్నటువంటి తనకు సహకరించినటువంటి మంత్రులు, అలాగే తన రాజ్యంలో ఉండేటువంటి ప్రజలందరూ కూడా మరి ధ్రువుడును కావాలనుకుంటున్నాడు, అంటే ధ్రువుడు పర్వాలేదు రాజ్యం కావచ్చు అనేటువంటి స్థితికి, అంటే రాజ్య పరిపాలన చేసే విధానికి ధ్రువుడు ఉన్నాడు అని భావించి, అంటే మంత్రులు సమ్మతిస్తూ ఉన్నారని, మంత్రులు కూడా సో ధ్రువుడు రాజు అయితే పర్వాలేదు అని భావిస్తూ ఉన్నారు అని, అలాగే ప్రజలు కూడా ధ్రువుడి యొక్క పరిపాలన కొరకు అనురక్తులై ఉన్నారని ఆయన విచారణగా. ఎందుకంటే పూర్వకాలంలో రాజరిక పరిపాలన ఉన్నప్పటికీ కూడా రాజులు మారువేషాలలో రాజ్యంలో ఉండేటువంటి ప్రజల యొక్క అభిప్రాయాలను తెలుసుకుంటారని చెప్తారు. ఇప్పట్లాగా ఎక్కడో కూర్చొని విచారణ కోసం ఎవరినో పంపించి వాడిదో చెప్పి ఇంకొకటి ఎక్కడొకటి అట్లా కాకుండా నేరుగా మనకి చాలా ఉదంతాలు చూస్తాం. శ్రీకృష్ణదేవరాయలు కానీ అంతకు ముందు చాలా రాజులు వారు సాధారణమైనటువంటి ఒక సన్యాసి వేషంలోనో లేదా ఒక రైతులాగానో, అంటే సమస్యలను తెలుసుకోవడానికి, లేదా ఒక వ్యాపారస్తులాగానో మారువేషాలలో వెళ్ళి ఆ ప్రజల యొక్క భావన ఎలా ఉంది తన పరిపాలన పైన, తన రాజ్యంలో ఉన్నటువంటి పరిస్థితులు ఏమిటి అనేటువంటిది తెలుసుకునే వాళ్ళని చెప్తారు. సో ఇక్కడ ఉత్తానపాదుడు కూడా సో మరి ధ్రువుడు రాజ్యభారాన్ని స్వీకరించేటువంటి వయస్కుడు అయినాడు అనేటువంటిదే కాకుండా, మరి ఆయనకి మరి తన రాజ్యం పరిపాలనలో భాగస్వాములుగా ఉన్నటువంటి మంత్రుల యొక్క సహకారం ఉన్నది, మంత్రుల యొక్క సమ్మతి కూడా ఉన్నది. అలాగే ప్రజలు కూడా ధ్రువుడు రాజుగా కావాలని కోరుకుంటున్నాడు అనేటువంటి విషయాన్ని ఎప్పుడైతే తెలిసిందో, వెంటనే ఆ ధ్రువుణ్ణి తాను పరిపాలిస్తున్నటువంటి భూమండలాన్ని అంతటికీ కూడా చక్రవర్తిగా చేశాడు అని చెప్తున్నారు. సో అది ఇంతకు ముందు ఉన్నటువంటి వ్యవస్థలలో రాచరిక ప్రభుత్వం అంటే ఏదో నిరంకుశంగా ఉంటుంది అనేటువంటి ఒక భావన ఉండేటువంటిది. కానీ పూర్వకాలం అలా లేదు. ఎందుకంటే వాళ్ళందరూ కూడా భగవంతుని యొక్క దివ్య జ్ఞానాన్ని, భగవద్ విజ్ఞానాన్ని ప్రకారంగా ఆ విషయాలను వాళ్ళు అనుభూతి చెంది వాటిని తన ప్రజలకు అందిస్తూ ఉండేటువంటి వాళ్ళు రాజర్షులు. ఇప్పటిలాగా శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటుంటారు, ఎవడో చంపేంత వరకు కానీ లేదా ముసలి వాళ్ళు అయినప్పటికీ కూడా ఇంకా ధృతరాష్ట్రుని చూస్తాం. యుద్ధం జరుగుతూ ఉన్నటువంటి సందర్భంలో కూడా జరగడానికి సమావేశం అయితే ఇంకా అతనికి రాజ్యం కావాలని తన యొక్క వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజయుడిని అడుగుతుంటాడు. ధర్మక్షేత్రే కురుక్షేత్రే సమావేత అంటూ కదా. ఎందుకంటే ఒకవేళ అక్కడ ఉన్నటువంటి ఆ ప్రదేశ స్థల ప్రభావం వలన ఏదైనా సంధి చేసుకుంటాడేమో నా కొడుకు అయినటువంటి దుర్యోధనుడు, ఎందుకంటే ఆ ప్రభావం అలాంటిది, ఎంతటి దుర్మార్గుడైనా మంచిగా మారిపోతారు అని. అలాంటిది జరగకూడదు అనేటువంటి కాంక్షతో విచారణ చేస్తారు. యుద్ధం చేయాలని సమావేశమై ఏం చేస్తున్నారయ్యా వాళ్ళు, యుద్ధం చేయట్లేదా అన్నట్టుగా ఒక రకంగా భావిస్తారు. మరొక రకంగా వాళ్ళంతా నాకు అంటే భీష్ముడు, కర్ణుడు, వీళ్ళంతా చాలా మంది ఉన్నారు కదా, వీళ్ళంతా ఉన్నారు కాబట్టి ఆచార్యులు కూడా వాళ్ళ వైపు ఉన్నారు. ద్రోణాచార్యుడు ఉన్నాడు, అశ్వత్థామ ఉన్నారు, వీళ్ళంతా ఉన్నారు కాబట్టి పాండవులను ఈజీగా ఓడిస్తారు కాబట్టి రాజ్యం మాకు వస్తుంది అనేటువంటి ఒక భావనతో సంధి జరగడం ఆయనకి ఇష్టం లేదు. అలా ఉంటారు. కానీ ఇక్కడ ఉత్తానపాదుడు రాజర్షి అయినటువంటి వాడు ఎప్పుడైతే తాను వృద్ధుడవుతున్నాను అని చెప్పి, అలాగే నెక్స్ట్ తన కుమారుడు యుక్త వయస్కుడయ్యాడు, పరిపాలన చేయగలడు అని భావించి అతనికి, అలాగే అతనికి మంత్రుల యొక్క సమ్మతి,
అలాగే ప్రజల యొక్క అభిప్రాయాన్ని కూడా గమనించి తరువాతే అతనికి రాజ్యభారాన్ని అప్పచెప్పారని చెప్పారు. అంతేగాని సాంప్రదాయంగా నేనే కాబట్టి నా తర్వాత నా కొడుకు, తర్వాత ఇంకొకడు, అలా కాకుండా సో అలా చేయబడేది పూర్వకాలంలో అని చెప్తూ ఉంటారు. అలాగే ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తారు, ఒక రాజ్యాన్ని పరిపాలించడానికి మరి ధ్రువుడు వంటి ఉత్తమమైనటువంటి భక్తుడు, పరమ వైష్ణవుడైనటువంటి ధ్రువుడి కంటే ఇంకా అర్హత కలిగినటువంటి వాడు మరెవడు ఉంటాడు. ఎందుకంటే మనం ఏ భావనతో ఉంటే ఆ భావానికి అనుకూలమైనటువంటి వాతావరణమే నెలకొల్పబడుతూ ఉంటుంది. మరి రాజ్యాధికారి భక్తుడైనప్పుడు రాజ్యంలో ఉండేటువంటి వాళ్ళంతా కూడా భక్తులై ఉంటారు. అలా భక్తి భావనలో ఉన్నటువంటి సందర్భాలలో మరి ఈ భౌతికమైనటువంటి విషయాలకు కానీ, ఈ ఆధిపత్య ధోరణులకు కానీ ఇక కొదవేముంటుంది. సో కాబట్టి సుఖ శాంతులతో రాజ్యం వర్ధిల్లుతూ ఉంటుంది. కానీ ఆయన అదే విధంగా చెప్తుండ, నేటి కాలంలో రాజ్యభారం కావాలి కానీ ప్రజల సంక్షేమం కానీ వద్దు, నా క్షేమము నాకు వస్తే ఒకసారి నేను ఆ పదవిలో కూర్చొని దాన్ని సంపాదించి దాన్ని అనేటువంటి తప్ప ఇప్పుడు ఉన్నటువంటి వాళ్ళకి ఆ భావన ఉండదు. కానీ పూర్వకాలంలో అలా లేదు. సో భక్తియుతమైనటువంటి భావనల్లో ఉన్నటువంటి వారు సో ఎందుకంటే ఇప్పుడు చూస్తూ ఉంటాం, కొంత వయస్సు అని పెట్టుకున్నాక కూడా ఎట్లా ఉంటుందంటే పదవీకాంక్షలు ఆ పదవికి వచ్చిన తర్వాత దాన్ని పట్టుకునే వేలాడుతూ ఉంటుంటారు. సో ఇప్పుడు ప్రస్తుత పరిస్థితులలో కూడా అదే చూస్తాం. కొంత వయసు 60-70 సంవత్సరాలు 60 సంవత్సరాలు అన్నాక అయిపోయిన తర్వాత ఇది మా దగ్గర ఏం లేదు, నియమం ఎక్కడన్నా రాసిందా, రాజ్యాంగాల్లో ఉందని మాట్లాడే వాళ్ళని చూస్తూ ఉన్నాం పరిస్థితులలో. సో దాన్ని పట్టుకుని ఇంకా వేలాడుతూ ఉండేటువంటి వాళ్ళు. అందుకే మనకి అంతకు ముందు కపిల్ దేవుడు మనకి గృహస్థుడుగా ఉండవచ్చు, గృహస్థుడు. సో తదుపరి శ్లోకం భాష్యంలో కూడా అదే, ఎలా మనము అంటే ఆ వానప్రస్థను కూడా గృహాశ్రమంలో ఇక్కడే ఉండి చేయవచ్చు, ఇప్పుడు ఉన్నటువంటి కాల పరిస్థితుల్లో ఎలా చేయొచ్చో మనకి చెప్తూ ఉన్నారు. సో ఆ విధంగా మరి జనుల అంటే రాజే కృష్ణ భక్తుడైనప్పుడు ప్రజలందరూ కూడా కృష్ణ భక్తులై ఉండి జన సంక్షేమం గురించే ఆలోచిస్తూ ఉంటారు కదా. సో కాబట్టి మరి ఇప్పటి కాలంలో అంటే ఆ భక్తి భావనలో లేనటువంటి వాళ్ళలాగా పరువు కోసం, పదవి కోసం, ధనలాభం కోసం తన మునుకలై ఉండేటువంటి వాడెవడు కూడా పౌరుల యొక్క క్షేమాన్ని గురించి పట్టించుకోరు అని చెప్తారు. ఏ విధంగానైనా అధికారంలోకి వచ్చామా, ఏ విధంగానైనా కూడబెట్టామా, ఇదే భావనలో ఉండేటువంటి అవకాశం. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, ఆత్మానం చ ప్రవయసం ఆకలయ్య విషాంపతి వనం విరక్త ప్రాతిష్టద్ విమృశన్నాత్మనో గతిం. సో ఇక ఆత్మానం చ ప్రవయసం అంటే తాను వృద్ధావస్థలోకి వచ్చాను. ఆకలయ్య అంటే గమనించడం. ఎవరు గమనించారు? విషాంపతి. సో ఉత్తానపాదుడు, అప్పటి వరకు రాజుగా ఉన్నటువంటి ఉత్తానపాద మహారాజు ఎవరైతే ఉన్నారో ఆయన తను ఇక వృద్ధుడినయ్యాను, అంటే తన యొక్క ఇప్పటి వరకు ఉండేటువంటి వ్యవస్థలు అంటే బాల్య వ్యవస్థ, గృహస్థ ఇవైపోయింది ఇక అని గమనించినటువంటి, అంటే తను వానప్రస్థగా చేరవలసినటువంటి స్థితికి తాను చేరుకున్నాను అనేటువంటి విషయాన్ని గమనించి ఆత్మోద్ధరణ కోసమై, అందుకే చెప్తున్నారు ఆత్మానం చ ప్రవయసం ఆకలయ్య విషాంపతి వనం విరక్త ప్రాతిష్టద్ విమృశన్నాత్మనో గతిం. సో తను తన యొక్క వృద్ధావస్థను అతను గమనించి ఇక
ఆత్మ ఉద్ధరణ, ఇక నాకు ఈ భౌతికమైనటువంటి రాజ్య పరిపాలన ఇవన్నీ ఏమీ అవసరం లేదు అని తెలుసుకొని ఆత్మోద్ధరణ కోసం, అంటే తన యొక్క నిజమైనటువంటి స్థితి ఏమిటి అని గమనించి, ఇక లౌకికమైనటువంటి ఇప్పటి వరకు ఆచరించినటువంటి లౌకికమైనటువంటి వీటన్నిటి నుండి విరక్తుడై వనానికి వెళ్ళాడు ఉత్తానపాద మహారాజు అంటూ చెప్పబడినటువంటి. సో ఎప్పుడైతే ధ్రువుని భూమండలానికి చక్రవర్తిగా చేశాడో, ఇక ధ్రువుడు ప్రజల యొక్క క్షేమాన్ని, ప్రజలకు కావలసినటువంటి విషయాలను చూసుకుంటాడు కదా అని చెప్పేసి, ఇక తను కూడా వయస్సు పడ్డవాడినైనాను అని గమనించి, ఇక తనకు మిగిలినటువంటి కార్యం ఏంటంటే తనను తాను ఉద్ధరించుకోవడం. సో కనుక మరి ఆత్మోద్ధరణ కోసం ఆలోచించి ఈ లౌకికమైనటువంటి విషయాలన్నిటి నుండి విరక్తుడై వనానికి వెళ్ళాడు అని చెప్తున్నారు. సో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి రాజర్షి యొక్క లక్షణము అది. సో ఇంతకు ముందు కూడా చూస్తాం, భరత్ మహారాజు ఇంకా ఎంతో మంది మనకి ఉంటూ ఉంటుంది. సో ఉత్తానపాదుడు కూడా పరమ ఐశ్వర్యవంతుడు, భూమండలానికి చక్రవర్తిగా ఉన్నటువంటి వాడు. మరి అటువంటి ప్రపంచ చక్రవర్తి అయినటువంటి ఉత్తానపాదుడు ఇంకా అక్కడే ఆ గృహంలో, ఆ రాజమందిరంలోనే వేలాడుతూ ఇంకా అక్కడే కూర్చొని చేయాలి అనేటువంటి స్థితి లేకుండా మరి అక్కడి నుంచి ఈ బంధనాలన్నిటి నుండి బయటపడడానికి ఆయన మరి వనానికి వేగాడు అని చెప్తారు. శ్రీల ప్రభుపాదుల వారు నేటి యొక్క పరిస్థితులకు చెప్తూ ఉన్నారు. సో ఉత్తానపాదుడు అంతటి గొప్ప రాజ్యానికిడే మనకి ఉండేటువంటి చిన్న చిన్న ప్రదేశాలకు కూడా అధికారాన్ని పొందిన చిన్న సర్పంచుల లాంటి వాటిలోనే చూస్తూ ఉంటుంటాం మనం ఇక్కడ ఉన్నటువంటి పరిస్థితులలో. సో నేటి రాజకీయ నాయకులు ఉత్తానపాద మహారాజు వంటి గొప్ప చక్రవర్తులు కాకపోయినను కొన్ని రోజుల పాటు ఏదో ఒక చిన్న రాజకీయ బలం లభించితేక తమ పదవులకు ఎంతగా అంటుకుని పోతారంటే క్రూరమైనటువంటి మృత్యు ప్రాప్తించేంత వరకు కూడా అక్కడే అంటిపెట్టుకుని ఉంటారు అనేటువంటి చెప్తూ ఉంటుంటారు. లేదా ప్రతిపక్ష నాయకుల చేత హత్య కావించబడేంత వరకు అంటూ మరి ఇక్కడ ఉత్తానపాదుడు యొక్క విషయాన్ని గురించి చెప్తూ పూర్వకాలం ఏ విధంగా రాజ్యం ఉండేటువంటిదో అని చెప్తూ ఉన్నారు. సో వృద్ధాప్యం రాగానే మనము ఈ లౌకికమైనటువంటి కర్మలన్నిటి నుండి బయటపడి మనల్ని మనం ఉద్ధరించుకోవడానికి ఆత్మ మరి ఉద్ధరణ కోసం ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించాలి అని చెప్తూ ఉంటుంటాం. సో అలా చేసినటువంటి వాళ్ళలో కూడా మరి గురువు, ఒక ప్రామాణికమైనటువంటి గురువును ఆశ్రయించకుండా భక్తి లేకుండా చేసినటువంటి, అంటే గురువు యొక్క కృప లేకుండా చేసినటువంటి వాళ్ళు. ఎందుకంటే మనం భరత మహారాజు విషయంలో చూస్తాం. భరత మహారాజు కూడా ఎంతో ఐశ్వర్యాలని, సౌందర్యవంతమైనటువంటి భార్యలను, తర్వాత రాజ్య సంపదలను, కుటుంబం అందరినీ వదిలేసి వెళ్తాడు. కానీ ఒకనొక కాలంలో చిన్న లేడి పిల్లకు ఆకర్షితుడై, అంటే దాన్ని పెంచుకోవడానికి ఉండి మరలా జింకచి. సో కానీ మనం ఇక్కడ చూసినటువంటి మహాభక్తుల యొక్క విషయాలలో, అడవులకు వెళ్ళి తపస్సులు చేస్తున్నటువంటి వాళ్ళలో గురువు యొక్క, ముఖ్యంగా గురువులలో కూడా మహా దేవర్షి అయినటువంటి నారదుడు ప్రహ్లాదుని చూసినా, ధ్రువుడిని చూసినా, ఇంకెవరిని చూసినా అలా గురువు యొక్క కృప ద్వారా ఉన్నటువంటి వాళ్ళు మళ్ళీ పతనమైనటువంటి స్థితి ఎక్కడ కూడా మనకి కనిపించదు. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదుల వారు వృద్ధాప్యంలో మరి చేయాలి. అయితే ఓకే, మరి పూర్వకాలంలో అంటే వనాలు ఉన్నవి, వనాలకు వెళ్ళి అక్కడ చాలా జాగ్రత్తగా మరి అంటే అక్కడ భగవంతునికి స్మరణ చేస్తూ భక్తి భావంలో నెలకొనేటువంటి అవకాశం ఉంటుంది కదా. మరి ఇప్పుడున్నటువంటి ఈ పరిస్థితులలో మనకి ఆ అవకాశం లేదు కదా.
అనేటువంటి ఉండొచ్చు. అయినా కూడా మనము ఈ గృహమేది కాకుండా గృహస్థ జీవనంలో గడపవచ్చు అనేటువంటి విషయాన్ని చెప్తూ ప్రస్తుత కాల పరిస్థితులలో మనకి మరి సో మనం ఏ విధంగా మరి మన యొక్క ధర్మాన్ని ఆత్మోద్ధరణకి మనము మరి నేటి కాలంలో ఎలా చేయాలి, గృహాన్ని వీడడానికి మనకి వనానికి వెళ్ళడానికి సాధ్యం కానటువంటి పరిస్థితులు కనుక మరి అలాగే వయసు మీరినట్టే కాదు, మామూలుగా గృహస్థగా ఉన్న ఏ ఆశ్రమంలో ఉన్నా వివాహితుడా అవివాహితుడా లేక ఇంకేదన్నటువంటి సంబంధాలు లేకుండా హరినామ సంకీర్తన ఉద్యమంలో నేటి కాలంలో ఈ యుగ ధర్మంగా ఈ కలియుగంలో హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం అంటూ మనకున్నటువంటిది ఈ యుగ ధర్మంగా ఆ భగవంతుని యొక్క నామాన్ని జపం చేస్తూ. సో మనం అంతకుముందు చూసాము పూర్వ ఆచార్యులు చాలా రౌండ్స్ చేశారు, కానీ మనకి ఆ కృష్ణ కృపామూర్తి అనేటువంటి శ్రీల ప్రభుపాదుల వారు ఈ కలియుగంలో మనకు అంత సమయం పూర్వకాలంలో వాళ్ళు మన పూర్వ ఆచార్యులు చేసేంత ఎక్కువగా జపం మనం ఎక్కువ రౌండ్స్ చేయలేమని చెప్పేసి దాన్ని 16 మాలలకి కుదించారు. అది చేయడానికి కూడా చాలా కష్టపడుతున్నాం మనం ఇప్పుడు. సో 16 మాలలు అంటే 16 సార్లు 108 పూసలను తిప్పుతూ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ అపరాధాలు లేకుండా ఆ భగవన్నామ స్మరణ చేస్తూ, అలాగే మనకి మరి ఇవ్వబడినటువంటిది మరొక ముఖ్యమైన అంశము 4 నియమాలు, ధర్మానికి మూల స్తంభాలుగా ఉండేటువంటి వాటికి ఆటంకం కలిగించకుండా ఉండే విధంగా మరి మనము ఆ మత్తు పదార్థాలను స్వీకరించకుండా ఉండడం. ఎందుకంటే మత్తు పదార్థాలను స్వీకరించడం వల్ల మనకు తపస్సుకు ఆటంకం కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. అలాగే జూదం ఆడకుండా ఉండడం. జూదం ఆడడం వల్ల సత్యాన్ని అబద్ధం ఆడవలసి వస్తుంది. జూదాన్ని ఆడేటప్పుడు మరి సత్యానికి ఆటంకం కలుగుతుంది కనుక జూదం ఆడకుండా ఉండాలి అని చెప్తారు. అలాగే మాంసాహారం, మనలో ఉండేటువంటి దయాగుణం, దయా స్వభావము నశించిపోతూ ఉంటుంది. సో కనుక ఆ మాంసభక్షణను వదిలివేసి, అలాగే నెక్స్ట్ మనకి చెప్తుంటారు భక్తిలో క్లీన్లీనెస్ ఈజ్ నెక్స్ట్ టు ద గాడ్ అని చెప్తారు. శుభ్రత్వం, శుచిత్వం, అది ఆత్మశుద్ధి, బాహ్య శుద్ధి. సో మరి ఆ శుద్ధి అనేటువంటిది అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండకుండా ఉండడం వల్ల కలుగుతుంది అని చెప్తారు. సో తద్వారానే ఆంతరికమైనటువంటి శుద్ధి ఆ భగవన్నామ స్మరణ చేస్తూ, బాహ్యంగా శుద్ధులు ఎలాగో చేస్తూ ఉంటుంటాం. సో ఆ విధంగా మరి ఈ భౌతిక జగత్తు నుండి ముక్తి పొందడానికి మనకి చాలా మంది చెప్తారు, పూర్వకాలంలో అంటే వనాలు ఉన్నాయి, అక్కడికి వెళ్ళి మంచిగా తపస్సులు చేసేవారు, అది ఉంది. కానీ ఇప్పుడు కూడా ఈ కలియుగంలో అంతకంటే సరళమైనటువంటి విధానం ఉంది. నువ్వు ఉన్నటువంటి పరిస్థితులలోనే భగవన్నామ స్మరణ చేస్తూ, రోజుకు 16 మాలలు జపం చేస్తూ, 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ని పాటిస్తూ, 4 నియమాలను పాటిస్తూ ఉన్నట్లయితే ఖచ్చితంగా ఈ భౌతిక జగత్తు నుండి ముక్తి నొందుటకు అది అతి సులభం అవుతుంది అని చెప్పబడినటువంటి. సో ఈ విధంగా శ్రీల ప్రభుపాదుల వారి యొక్క, జగద్గురు శ్రీల ప్రభుపాదుల వారి యొక్క వ్యాఖ్యానంతో మనము ఈరోజు ఈ అధ్యాయాన్ని ముగించుకుంటూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై.